그대의 마음 그래 그렇게 나를 차갑게 보는 널 좋아해 Be my night, 귀여워 그래 그렇게 나를 괴롭게 하는 널 사랑해 그대는 아이스크림 그대는 아이스크림 my baby fool 모래 닿으면 차가운 느낌 그래 그렇게 달콤한 스윗과 my love will eat you 눈에 감으면 그대의 향기 그대는 아이스크림과 같았어 처음 봤을 때 그대는 아이스크림 그대는 아이스크림 언젠간 너 그것만 같았던 그대의 마음 녹진 않아 다시 그대는 아이스크림 그대는 아이스크림 my baby fool 볼에 닿으면 차가운 느낌 그대는 스윗고 달콤한 스윗고 my love will eat you 눈을 감으면 그대의 향기 난장판이네 그렇죠 난장판이네 그렇죠 아이스크림 이것도 있어 그대는 스윗걸 스윗걸 두개도 아이스크림 좋았나 아이스크림 스윗걸이 아니고 스윗걸이라고 친구들이 저를 놀렸었죠 아 진짜요? 어디 나라에서 왔냐고 노래 어디가 야해요? 네? 노래가 야하다는데요 감정 무반 나 드세요 네 맞어 드세요 그러면 되네 아이스크림 아이스크림 드세 혼자 상상이 빠졌어 어? 방금 저 말투 약간 그건데? 쌩같이 이렇게 말투 같은데 아이스크림 아 가오나씨 가오나씨 가스오브씨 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 앨범 꽤 많이 냈어요 많이 냈는데 다 이렇게 흩어져 있어서 찾아보셔야됩니다 은혜씨도 한잔 한잔 하시죠 은혜씨도 한잔 내셨잖아요 뭐였죠? 많이 냈잖아요 많이 많이 냈네 아 그거 홍보좀요 소울파이어도 있고 뭐 방금 여기서 튼다 네 있습니다 소울파이어도 있고요 뭐라고 찾으면 나요? 고느리 한글로 고느리 쳐도 있고요 G O 다시 N R I 쳐도 있어요 한글로 고느리 치세요 한글로 고느리 그거 해보자 은혜 노래 잘하고 있는지 그거 잘하고 있는지 잘하고 있는지 그거 할게는 없겠지 하루하루 답답해 미치겠어 늘 아따가 믿는 소리 뭐라고요? 오늘도 이 답답한 현실에서 도망치고 싶어 내일은 그곳에서 눈부신 아침을 보고 싶어 내일을 꿈꿔 난 오늘도 꿈꿔 난 오로지 꿈이라 해도 난 계속해 Fly Away 꿈꿔 난 Meta Gang 꿈꿔 난 우리 대도 좋아 난 좀 더 기다릴게 제목이 뭐예요? 제목? 안 잊었어 아직까지 네 아직 안 나왔어요 이거는 곧 나올 겁니다 아유 곡이 좋은가봐 야 그냥 곡 잘 쓴다 장면을 호우 오늘도 이 답답한 이불에서 호우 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 그곳에서 눈부신한 질물 보고 싶어 계기를 꿈꿔나 오늘도 꿈꿔나 꿈이라도 좋아 난 좀 더 기다릴게 바이오에 꿈꿔나 매력에 꿈꿔나 하늘이 돼도 좋아 난 좀 더 기다릴게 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 나의 영원한 가슴을 안 부르네 하늘의 마음이 뚝둔 이라 해도 나 계속해 에브라이오에 꿈꿔나 매력에 꿈꿔나 꿈이라도 좋아 난 좀 더 기다릴게 어우 좋다해 아 덥다 어 에어컨 좀 터주세요 문 열려있을거요? 아 그래요? 닫혔나? 아 닫혀있나 보구나 열려있고 감자전자님이 내가 냉큼 앨범으로 낸대 열려있어 아 진짜? 저 누나 탐났네요 문 옆에 바로 옆에 손에 닿을 곳이 있습니다 네 가지세요 네 트시면 됩니다 아 경찰 아재 어? 경찰이요? 여기 시끄러워서 그거 안되냐 아직 거의 한번도 안왔어요 아 아마 경찰이면 여러분 중에 한명이 친구한거야 어딘지 알아요? 어? 그거 하니까 응 소리 나네 전기 전기가 같이 써서 그런가? 꺼봐요 한번 어? 아닌데? 뭐지? 호봉이를 내리니까 괜찮아지지 않았어? 아니 나는데요? 아까는 이런 소리가 없었는데 음.. 소리가 있네 음.. 그치 지금 소리 나지 응 갑자기 이 소리가 생겼어 어디서 난지 확인해볼까? 따라라 아까 진짜 웃긴다 무반주로 노래를 진짜 웃긴다 하하하하 엄청 각자 맞추고 난리 났는데 저는 베이스에서 나르고 있군요 잠시만요 베이스에 게이트를 아 나한테 나는거야? 네 근데 칠 때는 안나니까 게이트를 먹을게요 범인은 이 안에 있어 네 형 칠 때만은 안날거야 하하하하 저도 꼭 올라갔으면 좋겠네요 근데 어차피 나 예전엔 막 이렇게 잘된 것만 올려야지 했거든? 근데 어차피 우리 거 올려도 아무도 안보기 때문에 몇 분이 보시기 때문에 그분들을 위해서 올려야돼 그냥 진짜 재밌잖아 재밌어요 한음 정도래요? 알겠습니다 네 여기다 메일 메일 주소 여기다 적지 말고 제 제 그 아이디에 일대일 못 걸어요 말? 제 아이디에 일대일로 말 걸어주시면 거기로 가이드 나오면 보내드릴게요 뭐야 뭐고한지? 아니아니아니 방금 보래 저 흥화재로 저흥화재로 저흥화재로 네 지금 생각하고 있어요 그걸 더 올려요 더 더 올려도 돼요 은혜씨 그걸 더 올려요 더 뭐요? 그거요 이거? 응응 더 올려요 저흥화재로 아니 그래도 그쪽 아니야 거기 위에 가운데 아니아니아니아니아니아니아니아니 하하하하 아우 답답해 이거? 그래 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 답답해 하지 말라고요 얼굴 갈 정도는 아니고 너무 올렸어 오우 오우 답답해 너무 올렸어 하하하하 아니 이걸 그렇게 하면 너무 올렸다니까 너무 올렸어 영영이 안 보이잖아 그게 그거에요? 으악 쏘이 에이스 스탠바이 미? 뭐지? 스탠바이 미 쳐달래요 저희 2013년이에요 저희 2013년이에요 저희 2013년이에요 예에이 무슨 키에요? 원연 멤버는 저밖에 없어요 원래 나 혼자였으니까 이 사람들이 원연 멤버죠 원연이라고 하면 어떤 원연이에요? 요새는 아무도 안해요? 하하하하 뭐해서 해볼까 아하 미 난 오우 오우 가사를 몰라 해면요 거기서 뭐라고요? 한국어를 발랬겠다 노노노 우선 오늘 처음 들어오시는 분들은 다 즐겨찾기 눌러주시고 좋아요 주세요 퍼프가 있어? 네 감사합니다 뭐야 이 엔딩이야 맞은 것도 아니고 안 맞은 것도 아니고 네 그러게요 코 부었어? 뭐 뜻이에요 혼자만 알지 말고 같이 알아 뭐라는 거야 진짜 저거 왜 이렇게 안 돼 그러지 마 아 진짜 더워가지고 짜증나 선풍기 안 닿지 틀었더니 아니에요 다시 틀어주세요 죄송합니다 제가 제가 지금 상태가 안 좋아서 방송은 매일 안 해요 매일 안 하는데 열심히 할 예정이에요 돈이 좀 되면 매일 하죠 근데 이제 아직 저희가 음악인이다 보니 시간이 많아요 형 등 뒤로 보내서 아 형도 세워야죠 난 안 세우대요 그럼 형 뒤로 보내요 은혜 받아 저거 미안해요 오빠 가요 가자 오빠 아 근데 거기 넣으면 영희형이 불편하니까 너와 영희형 사이에 누워질 수 있다 아니야 나 이 정도면 괜찮을 것 같아 어 왜 나지 갑자기 이 소리가 드럼이 형의 안티가 되겠대요 이게 가까이 오니까 또 난다 감사합니다 네 아까 방금 안 났는데 형 등 뒤에 있을 때 안 났어 응 내가 등 뒤에 줘 은혜야 등 뒤에 나와 하하하하 시원하다 포지션을 찾아보자 여러분 어 뭐야 뭐야 오지 신비한 정기의 제기 오빠 이거 선 좀 위로 좀 돌려 주실 수 있어요 오오 굿잡 굿잡 오오 천잰데 스고오이 안티 도사랑이죠 그럼요 안티 도사랑이죠 전 아닌데 하하하하 김무스님 안녕하세요 김무스? 너 지금 머리 봐 하하하하 하하하하 아, 나아, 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 나아 우리 아난 노래 뭐 있죠? 되게 많긴 한데 티플레인만 할까요? 허니블리 다 냈네, 허니블리 합시다 저희의 타이틀곡이에요, 타이틀곡 기대요? 그 타이틀곡 해달라고 해서 여름밤 해준 거 아니에요? 아, 그러네? 여태까지 나연 타이틀곡 이제 다음 타이틀곡, 네 다 타이틀곡이요 아까는 히트곡, 지금 메가 히트곡 기가 히트곡과 이제 네, 또 뭐 있죠? 기가 위에 뭐 있죠? 테라, 테라, 테라 테라, 테라, 테라 테라, 테라, 테라 어디까지 올라나 봅시다, 한번 테라라는 뭔지 몰라 네, 카운트 주세요 어느 날 우연히 이름을 나누고 마음을 나누고 입술을 나누고 사랑을 키워온 우리 그렇게 조금씩 내 맘을 비집고 사랑이 돼버려 너 없인 안 되는 바보가 돼버린다 사랑이 뭐냐고 다 부지럽다고 나만을 믿으며 혼자 싸웠던 우외로 가득한 짓는 부족한 나를 사상이 야한 거 아니에요? 너의 작은 손으로 나만을 감싸며 말하던 그 모습을 I love you 난 그대를 원해 I want you I need you 너의 입술을 I love you 난 그대의 단어 사랑 I want you I need you I love you My name 어느 날 우연히 이름을 나누고 마음을 나누고 입술을 나누고 사랑을 키워온 우리 그렇게 조금씩 내 맘을 비집고 사랑이 돼버려 너 없인 안 되는 바보가 돼버린다 사랑이 뭐냐고 다 부지럽다고 나만을 믿으며 혼자 싸웠던 우외로 가득한 짓는 난 부족한 나를 너의 작은 손으로 나만을 감싸며 말하던 그 모습을 I love you 난 그대를 원해 I need you